พี่น้องเอ๋ย ย้านหลายเด้ ย้านแต่นาบ่สมน้ำ ย้านแต่ซามบ่สมป่น ย้านแต่คนผู้เว้าบ่สมเจ้าท่านผู้ฟัง ย้านแต่เฮือนบ่สมดัง ย้านแต่คังบ่สมไหม ย้านแต่ไฟบ่สมฟืน ย้านแต่ปืนบ่สมมือ ย้านแต่มือบ่สมฟ้อน ย้านแต่หมอนบ่สมสาด ย้านแต่จ๋าบาดเว้าบ่สมเจ้าท่านผู้ฟังนี่แล้ว นี่แล้ว 10 นิ้วอันไร้แหวนนะครับ สองแขนนบจอกอก ก็ขอกล่าวว่าสวัสดีครับ ขอกราบสวัสดีไปยังคุณพ่อคุณแม่ ย่าเอื้อยย่าอ้าย น้องนุ่งลุงป้าน้าอา พี่น้องทาง สปป.ลาว และก็ต่างประเทศทุกหม่องกะละแม่นทุกบ่อน ปากบ่ได้วาดเว้า มันบ่ส่วงความเหงา บ่ได้ไขวาจาส่วนบ่ลืมคำเว้า คิดฮอดพวกหมู่เจ้าเขียนผญามาแต้มตื่ม ลืมบ่ลงคงสิลืมบ่ได้ บ่มาใกล้ส่วงบ่เป็นนะครับ ช่วงนี้ก็มาพบพ้อกับจารย์ครูพงษ์คนผญา ลูกในบ้าน บ้านในกอ อ้อในเหง้า เหล้าในไห ไก่ในกะสุม ซุมพี่น้องบ้านตาเฮา ฮอดเวล่ำเวลากะสิมาเว้าผญาจ๋าจีโจ้ย สืบฮอยตาว่าฮอยปู่ รักษามรดกตกทอดมูลมังสังขยานะครับ ฮีต 12 คอง 14 ฮีตยี่คองเจียง คนเพิ่นย้องเถิงถิ่นแดนอีสาน ว่ามีของโบราณอยู่สบายพายพื้น เฮามาพากันสร้างฮักษาสืบต่อเด้อ ของดีมีอยู่แล้วอย่าไล่ถิ่มเป่าดาย ของดีกะมูลมังสังขยา การมีน้ำจิตน้ำใจ ประเพณีวัฒนธรรม และกะการเพิ่งพาอาศัยกัน เซ้าส่งแกง แลงส่งต้ม บ้านใกล้บ้านลุง บ้านสูงบ้านป้า บ้านข้างๆ บ้านอาบ้านน้ากะเพิ่งพาอาศัยกันเด้อ พุ้นกะบ้านพี่ นี่กะบ้านน้อง ปองดองให้ฮักแก่น เพิ่นว่า เถิงยามทุกข์ยากแค้นได้บ้านเอิ้นซอยกัน สายสัมพันธ์ให้ยาวแน่น สายแน่นให้มั่นแก่น ซอยพยุงกันสืบไปให้มันได้สืบแนว อย่าให้เจงเล่งน้ำไทยไกลน้ำแจ่วข่า ให้มันใสติ่งหลิ่ง ให้มันใสติ่งหลิ่ง คือไทยไกลน้ำแจ่วขิงซั้นตั๊วเนาะพี่น้องเนาะ เบิ่งแยงแพงกัน คนบ้านตาเฮา ครับ มื้อนี้กะขอบพระคุณหลายๆ ก่อนสิเว้าผญา ขอบพระคุณพี่น้องที่กดไลค์กดแชร์คอมเมนต์ให้แรงจิตแรงใจในการเฮ็ดผญามาลงช่องให้พี่น้องฟังนำกันม่วนๆ นะครับ บ่ว่าสิเป็นผญาหยังกะสิมีความม่วนในตนโต แทรกคติคำกลอนสอนใจ จั่งใดกะอย่าฟ้าวละนาเหื้อหนีไปเฟือนาซาว อย่าฟ้าวละข้าวเจ้าหนีไปส้นปลากอย อย่าได้เห็นของฮ้ายเป็นของดีมีค่า อย่าได้เห็นด่านดาวดงกว้างว่าแปน อย่าไปเก็บดอกหวานบ้านเพิ่นมาซมเด้อ ให้ค่อยงมซานเก็บดอกกระเจียวจารย์ครูพงษ์แคมฮั้วเด้อ พอได้แกงอยู่เนาะ พอได้ต้มได้เนาะ เอาไปลวกกินกับป่นดอกกระเจียว มื้อนี้นำผญาปริศนาธรรม เอามาเว้ามาไขให้พี่น้องฟังนำกันม่วนๆ ทางช่องของเฮา ในบทในบั้นที่ว่า สู่คนสู้กินข้าว ตนโตเฮาซังมาต่างเด้น้อ สู่คนสู้เฮ็ดสร้าง ทางไปนั้นซังต่างกัน เนี่ย ผญาปริศนาธรรมนี่ต้องเอามาไขมาแปลอธิบายจั่งสิเข้าใจ เพราะว่าพวกนี้พ่อแม่เพิ่นเว้าไว้ ลางเทื่อลูกหลานก็ต้องเอามาไขมาแปล มันสิได้คติลึกซึ้งนะครับ แฮงหลายในผญาปริศนาธรรมเนี่ย ผญาปริศนาธรรมเป็นผญาที่จารย์ครูพงษ์มักแฮงนะ มัก ถ้าว่ามันสอดแทรกคติคำสอนแก่ลูกแก่หลานที่ผู้เฒ่าโบราณเพิ่นเว้าไว้ ฉะนั้นเฮาต้องเอามาแปลมาไขให้ลูกให้หลานได้ฮู้ความหมายของมัน คำว่าสู่คนสู้กินข้าว ตนโตเฮาซังมาต่าง สู่คนสู้เฮ็ดสร้าง ทางไปนั้นหากต่างกัน พ่อแม่เอ้ย หมายความว่าจั่งใด สู่คนสู้กินข้าว ตนโตเฮาซังมาต่าง คันเว้าเป็นภาษาโลกเฮา สู่คนผู้ใดกินข้าว กินน้อยก็จ่อย แม่นบ่ ตนโตก็จ่อย คันกินหลายก็ตนโตอ้วนมีผีมัน อุดมสมบูรณ์ นี่เว้าภาษาทางโลก แต่ถ้าเป็นภาษาธรรม สู่คนสู้กินข้าว ตนโตเฮาซังมาต่าง กินตัวนี้คือกินทาน ทางภาษาธรรม ผู้ใดเฮ็ดบุญศีลกินทาน ทำบุญบ่ได้ขาด การทำดีมีบุญให้ มีจัดใจแบ่งปัน บุญของไผกรรมของมัน แบ่งปันบ่มีได้ ไผผู้ทำสร้างไว้บุญกะหลายบ่ตกต่ำ ไผบ่ทำสร้างไว้ความทุกข์ให้กะแล่นหา คือกินทานผู้ใด แฮ่งทานแฮ่งได้ แฮ่งให้แฮ่งมี ทานไปแล้วก็เป็นของเฮาคือเก่า เพิ่นว่า มันหากไหลหลั่งเข้าคือน้ำแม่นาที กินตัวนี้ครับ ผู้ใดมักกินมักทาน ทำบุญตักบาตรหยาดน้ำยามมื้อเช้า ทำบุญตักบาตรจังหัน บุญกลางวันแต่งเพลคอยค่ำ บุญยามค่ำเข้าวัดฟังธรรม พวกนี้ตนโตเฮาเกิดมาแล้วก็สิรวยด้วยหยัง มีรูปเป็นทรัพย์ นี่ เป็นมนุษย์สมบัติ มีเงินคำกำแก้วร่ำรวย แม่นบ่ เป็นหยัง เพราะผลบุญมันส่ง ย้อนเฮากินเฮาทาน ตนโตเฮาก็เลยแตกมาต่าง บางคนเกิดในตระกูลบ่ร่ำบ่รวย บางคนเกิดในตระกูลร่ำตระกูลรวย เพราะหยัง เพราะเขาให้ทาน บางคนมาก็ โอ้ ในตระกูลที่สูง แม่นบ่ มันเป็นจั่งซั้นเด้ แตกต่างกันด้วยผลบุญผลทาน ด้วยผลกรรมที่ทาน กินนี่คือกินทานนะ เพิ่นจั่งว่าตนโตเฮามาต่างๆ กันย้อนผลบุญ ที่คนเฮามาเกิดมาต่างกันเนี่ย ย้อนหยัง เกิดบ่คือกันย้อนผลบุญ เนี่ย เพิ่นจั่งว่าสู่คนสู่กินข้าว ตนโตเฮาสังมาต่าง ผู้ใดแฮ่งทานให้บุญบารมีก็ได้หลาย พุทธองค์เพิ่นตรัสไว้ ไผทำทานเททอด ส่ำมียอดช่อฟ้า ผลาค้ำเครื่องคูณ ยามเมื่อตายก็บ่วุ่น ยามอยู่ก็สุขี เพราะผลทานเฮามีจั่งอยู่ดีมีได้ อันโพยภัยบ่มาข้อง ฝูงโรคาบ่มาผ่าน เพราะผลทานวานซ่อยยู้ ชูขึ้นส่งเกษม ย้อนบุญ กินทานไปหลายกับบุญเนี่ยมันจะติดตัวเฮา บุญเท่านั้นที่จะติดตัวทั่วทุกทิศ เพิ่นว่า บุญเป็นมิตรของเราทุกเช้าค่ำ บุญจะอยู่เฝ้าชิดคอยติดตาม บุญจะนำความสุขทุกนาที เนี่ย ต่างกันย้อนกินย้อนทานย้อนศีลย้อนภาวนา ต่างกัน ส่วนสู่คนสู่เฮ็ดสร้างทางไปนั้นหากต่างกัน การเฮ็ดสร้างคันหมายความว่าภาษาทางโลกเฮา เฮ็ดสร้างทำมาค้าขายหาอยากหากิน เฮ็ดไร่ไถนา ผู้ใดไปค้าขายก็ต้องไปขายในเมืองแม่นบ่ ผู้ใดเฮ็ดไร่ไถนาก็ไปพู้นแหละ ฮั้วไร่นาสวน คันเว้าทางภาษาโลกเฮา แต่คันเว้าในภาษาธรรม สู่คนสู่เฮ็ดสร้างทางไปนั้นน่ะ คือเฮ็ดสร้างเฮ็ดคุณงามความดี ผู้ใดเฮ็ดสร้างคุณงามความดี เฮ็ดดีก็ต้องไปทางใดล่ะ ไปทางสวรรค์ ผู้ใดเฮ็ดชั่วไปทางนรก มันส่ำนั้นเด้ นี่เนี่ย เพิ่นจึงบอกว่าสู่คนสู่เฮ็ดสร้างทางไปนั้นหากต่างกัน ผู้ใดทำดี บุญมันก็สิพาเฮาไปสวรรค์ชั้นฟ้า เทวดาฟ้าย่อนๆ แม่นบ่ มันเป็นจั่งซั้น คันเฮาทำบุญนี่ บุญก็สิเกิดอยู่นำเฮา เปรียบกับเงาบ่มีหนี ย่อมอยู่นำเฮานี่ บุญบ่หนีสักหน่อย คอยเจ้าของเฝ้าอยู่ ผลาบุญก็ส่งยู้ ฝูงเจ้านั้นป่อนทาน บุญนั้นเปรียบดังบ้านหลังใหญ่เนาะมุงดี สิบ่มีเพพัง บาดหาเฮาอาศัยส้น แม่นสิมีฝนฟ้าหลังคาเฮือนบ่มีฮั่วเด้อพี่น้องเด้อ บุญคือขัวไต่ข้ามนาทีน้ำดอกฝั่งชน บุญคือน้ำหลากล้นเฮาได้อาบสงสี บุญนั่นคือของดีบาดหมู่ภัยอันมวลฮ้าย บุญนั่นขาวคือฝ้ายบ่มีดำสักสะหน่อย บุญนั่นหวานจั่งอ้อยบ่มีแล้วสิเฝือดขม บุญนั่นหอมดังอมเปรียบคือกินสุคนธา บุญคือมวลบุปผา ผู้มีสิหอมเนื้อ เพิ่นว่า บ่มีเสียสักหน่อย บุญนั่นคอยยู้ส่งสมประสงค์สุขด้าน ไผทานไว้จั่งแม่นดี คือทานสร้างคุณงามความดี เพิ่นจั่งเว้าทางเจ็ดสาย พี่น้องเคยได้ยินทางเจ็ดสายบ่ ไปต่างกันเด้ ทางต่างกัน ทางเจ็ดสาย หนึ่ง ทางไปนรกได้แก่โทสะ ผู้ใดมักโกรธหลายๆ ฆ่าตีบีโบยทำลายชีวิตผู้อื่น ผู้นั้นไปตกนรก สอง ทางไปเปรตอสุรกายได้แก่โลภะ ผู้ใดโลภมักลักเล็กขโมยน้อยของผู้อื่น ของสงฆ์ ของนั่นของนี่ ของบ้านของเมือง ผู้นี้ก็สิได้ไปเกิดเป็นเปรต โลภไปลักเขา สาม ทางไปสัตว์เดรัจฉานได้แก่โมหะ ผู้ใดหลงเชื่อความง่าย เขาตั๋วกันหยังหลง เฮ็ดสิ่งบ่ดี หลงในมิจฉาทิฏฐิ เห็นกงจักรเป็นดอกบัว เห็นขี้งัวเป็นขนมเค้ก บ่เชื่อบาปบุญคุณโทษ พวกหลงหมดนี่ พวกนี้สิไปเกิดเป็นงัวเป็นควาย เขาจูงจมูกอยู่หยังหลงนำเขา ขี้หมาลอยตามน้ำ สี่ ทางไปมนุษย์ได้แก่ศีลห้า กุศลกรรมบถ 10 ผู้ใดทำบุญทำทาน รักษาศีลห้า ก็สิได้มาเกิดเป็นมนุษย์ รักษาศีลเอาไว้ ห้า ทางไปสวรรค์ได้แก่มหากุศลแปด รักษาศีลแปด ภาวนาทุกเช้าค่ำ แม่นบ่ หก ทางไปพรหมโลกได้แก่สมถกรรมฐาน ไปประพฤติวัตรปฏิบัติให้มันสงบ เจ็ด ทางไปพระนิพพานได้แก่เจริญวิปัสสนากรรมฐาน ให้ตัดกิเลสตาย คลายกิเลสออก ฮู้จักทุกข์สมุทัยนิโรธมรรค เนี่ย คือจั่งซั้นล่ะพี่น้องเนาะ นี่ทางเจ็ดสาย ทางไปต่างกัน ย้อนคนเฮ็ดคนสร้างบ่คือกัน ไผเฮ็ดกรรมดีก็จะส่งผลตัวนั้นไปสู่สุคติ ไปอยู่ในสวรรค์ก็ไปเป็นเทพบุตรเทพธิดา ลงมาก็สิเป็นมนุษย์สมบัติร่ำรวย ไผเฮ็ดบ่ดีก็ตกนรกหมกไหม้ไปเป็นเปรต อสุรกาย สัตว์เดรัจฉาน แม่นบ่ ลงมาเกิดก็ทุกข์ยากไร้ ย้อนผลบุญผลทานมันต่างกันนั่นเอง เพิ่นจั่งว่าสู่คนสู่กินข้าว ตนโตเฮาสั่งมาต่าง พ่อแม่เอ้ย สู่คนสู่เฮ็ดสร้าง ทางไปนั้นหากต่างกัน เนี่ย ผญาปริศนาธรรมบทนี้มันสอนจั่งซั้นเด้ ลึกซึ้งแฮงเด้ ฉะนั้นเฮาควรจะมาอนุรักษ์ส่งเสริมสร้างสรรค์คำผญาเอาไว้ ผู้ใดมีผญาดีๆ ก็เอามาไขมาแปลลงช่องได้ เว้ามาได้เด้อ เดี๋ยวสิให้เครดิตครูบาอาจารย์ท่านผู้นั้นนักปราชญ์ซ่อยกันเด้ ซ่อยรักษา พากันเว้ามูลมังเฮาสิล้ำค่า นี่ล่ะคือคำผญา เศษแห่งเดียวเสี้ยวแห่งห้องให้มันก้องทั่วอีสานบ้านตาเฮาซั้นตั่วเนาะพี่น้องเนาะ นี่คือคำหมายของผญาปริศนาธรรม เดี๋ยวมีเวลาก็สิค่อยเฮ็ดลงนำพี่น้องหลายๆ นะครับเด้อ นะครับ ส่วนหนังสือเล่มที่ 3 ต้องขออภัยก่อน เดี๋ยวนี้ทุนการพิมพ์บ่มีนะครับ อาจารย์ครูพงษ์ก็อู้หลายอย่างยากนำ สุขภาพบ่เต็มร้อยปานใดพี่น้อง เดี๋ยวมีก็จะจัดพิมพ์ให้ ก็เข้าใจพี่น้องอยากได้ ก็ขอบพระคุณในการที่สนใจ แล้วก็กดไลค์กดแชร์ให้แรงจิตแรงใจ ทักข้อความมาสอบมาถาม โทรศัพท์ยามคำข่าวก็ โอ้ย ส่ำเป็นพี่เป็นน้องกันเนาะ ขอบพระคุณพี่น้องหลายๆ เด้อ ขอบพระคุณพี่น้องที่ย่อยกสรรเสริญ บ่แม่นเงินคำสิ่งของที่กินได้ ขอรับคำชมไว้จากแรงใจน้องพี่ ขอบพระคุณอีหลีที่พี่น้องยังจ้องถ้ารับฟังเนาะ เอ้า มื้อนี้เวลาเบิด เบิดเวลานะครับ ก็ให้พี่น้องเฮาอยู่ดีกินแซ่บ อยู่แจบกินนัว ลาละเด้อพี่น้องท้องถิ่นทางไกล เหลือเพียงใจห่วงหา ส่งผญามาลาท่าน ฝากรายการเอาไว้ในใจพวกน้องพี่ จบเวลาเท่านี้ สิมาเว้าเล่าผญาเทื่อรุ่นเด้อ เทื่อหลังเด้อ สุขกับมั่ง ฮั่งกับมี สวัสดีครับ